대한민국의 이재명 대통령이 2025년 G7 정상회의에 초청국 대표로 공식 참석하며 국민에게 자긍심을 선사했습니다. 1박 3일 일정으로 캐나다 엘버타에서 열리는 G7에 참석한 대통령은 남미, 호주, 일본, EU 정상 등과 잇따라 회담하고 에너지 안보와 핵심 광물 공급망 안정화를 주제로 확대 세션에서도 한국의 선도적 역할을 강조했습니다. 또한 귀국길 공군 1호기에서는 국격과 신뢰 회복의 시작이라며 국민이 자긍심 느낄 나라를 만들겠다고 선언했습니다. 국내외 언론은 코리아 이즈 100이라 평가하며 G7 무대에서 한국의 실용 외교가 빛났다는 반응이 이어졌습니다. 이재명 대통령의 이번 G7 외교 행보는 국가 위상을 되살리고 국민의 자긍심을 높였다는 점에서 의미가 큽니다.